짜잔. 안녕하세요, 구독자 여러분들. 이진성입니다. 신년 맞이 오름 올라왔습니다. 여긴 다랑시 오름이고요. 지금 새해 일출 보여드리고 있는데, 짜잔. 지금 노 메이크업. 네. 아침 굉장히 이른 시간이고요. 제주에서 제가 지금 한달 살기 중이거든요. 내려온 지는 얼마 안 됐고, 지금 오랜만에 또 이렇게 인사 한번 드리려고 왔습니다. 구독자 여러분들 새해 복 많이 받으시고요. 저기 새해 또 해가 이렇게 멋지게 뜨고 있으니까 여러분들 좋은 일 가득하시길 바라겠고, 지금 저해 좋으면 좋아요 눌러줘. 좋아요 눌러주세요. 행운이 가득할 겁니다. 행운이 가득할 건데, 행운이 가득할 건데. 오늘 지금 좋아요를 누르면 올해 행운이 두 배가 될 겁니다. 들으셨죠? 지금 좋아요를 누르면 올해 행운이 두 배가 된대요. 예. 좋아요 많이 눌러주시고. 네, 저기가 제가 지금 한달 살기를 하고 있는, 예, 집이에요. 와, 진짜 집이 많아서 어딘지 잘 모르겠는데, 저 어딘 것 같아요. 저쪽. 예, 저쪽. 저쪽이랍니다. 예. 약간 제주에서 약간 동쪽. 그렇죠? 네, 여러분도 어떻게 올해 계획은 잘 세우셨나요? 저도 지금 제주에서 열심히 세우고 있습니다. 지금 또 콘서트 있어서 계속 좀 준비하면서 제주 생활을 시작하고 있는데, 저기 보이는 게 한라산. 네, 구름에 가려서 잘안 보이죠? 저기 저 하얀 거, 구름 아래 있는 거. 저기 한라산입니다. 아, 경치가 진짜 끝내주네, 오늘. 얼마 전에 이제 오랜만에 또그 리메이크 신곡이 나왔습니다. 우리 플라이 투더 스카이 선배님들의 명곡이죠. 너를 리메이크가 나왔는데, 영광스럽게 또 좋은 곡을 부르게 됐습니다. 예. 관계자 여러분들께 감사드리고, 플라이 투더 스카이 선배님들께도 진심으로 감사드리면서, 저 멋진, 뭐라고 하죠? 일출을 배경으로 짧게 라이브 한번, 새해 첫 라이브입니다. 들려드리도록 하겠습니다. 나의 사랑이 아직 어려서 편하게 너를 보내지 못하나 봐. 어린애처럼 소리쳐 울며 보채야만 내게 돌아올 수 있겠니? 이렇게 가슴이 무너질 듯이 울려도 갈라진 사랑을 깨물고 이제 새해 복 많이 받으세요. 좋아요 누르면 새해 복이 두 배. 갈라진 사랑을 깨물고 이제 보내줄게. 새해 복 많이 받으세요. 좋아요 누르면 새해 복이 두 배.